그때요 춘향에는 독수공방 상사일념으로 세월을 보내는디 갈까 보다 갈까 본데 인모를 따라서 갈까 보다 천리라도 판소리의 철학은 변화무쌍한 장단 그리고 가사 그리고 뭐 높이 올리는 고음이라든지 그리고 점 중성음이 좋아야 막 지를 때 이 가슴이 시원한 온갖 내 정성을 다 들여서 하는 거. 다른 음하고 좀 틀린 게 판소리라는 게 울렸다 웃겼다 그러고 해야 되거든요. 그게 판소리예요. 수진지 날진이 해동청보람에 모두 다 우리가 책임감이 있죠. 왜냐 어떻게 하면 더 잘 들려주고 어떻게 하면 알아듣기 쉽게 그리고 재밌게 이렇게 하는 게 우리한테 이제 책임감이 있죠 좀. 우린 집이 왔다 오면 나는 발을 벗고 아니 수여 노무련만 어찌 거이허